작은 정원에 어울리는 꽃과 나무 종류. 지난밤 이곳 지리산엔 비가 많이 왔습니다. 아름다운 정원을 보는 건 기분 좋은 일이지만 아름다운 정원을 가꾼다는 건 많은 수고와 시간을 요구하는 일입니다. 정원 가꾸기가 노동이 되면 힘들지만 놀이가 되면 정말 즐거운 일이 됩니다. 좋아서 취미에 맞아서 해야 하는 일인 것 같습니다. 그래서 큰 정원보다는 작은 정원이 관리하기에 좋은 것 같습니다. 작지만 아담한 정원에서 늘 꽃을 볼 수 있고 자연을 느낄 수 있고 계절의 변화를 느낄 수 있다면 정원 가꾸기는 아주 즐겁고 행복할 것 같습니다. 그래서 오늘은 작은 정원에 어울리는 꽃과 나무들에 대해서 소개할까 합니다. 작은 정원에 심겨진 나무는 크기도 아담하고 꽃도 예쁜 나무였으면 좋겠고 작은 정원의 하단에 심겨질 꽃 또한 한번 심으면 해마다 알아서 꽃을 피우는 이번 식물이구나 유래살이 꽃이면 좋겠습니다. 작은 정원에 어울리는 나무 슬중매. 몸속에서 꽃이 피는 슬중매는 꽃이라고는 볼 수 없는 6월 중순쯤에 벌써 나무 가득 예쁜 꽃이 달리는 봄을 맨 처음 알리는 나무입니다. 꽃도 예쁘고 개화 기간도 길고 6월이 되면 약간의 붉은빛이 돌며 일반 매실보다도 단단한 매실 열매도 달립니다. 시중에서 파는 설중매라는 술에 담겨있는 열매가 바로 이 매실입니다. 일반적인 매화나무보다도 관리하기가 쉽고 무엇보다도 봄의 전령사 나무라는 상징성으로 작은 정원에 심었으면 하는 나무랍니다. 천리향. 슬중매 꽃이 시들어갈 무렵인 3월 초 향긋하고 싱그러운 꽃향기로 봄의 향기를 전해주는 키 작은 나무랍니다. 추위에 약해서 남부지방에서만 노지월동이 가능하다는 사실이 많이 아쉽지만 향긋한 봄의 꽃향기가 천리를 간다는 나무인 천리향도 작은 정원에 어울리는 나무랍니다. 명자나무. 천리향의 꽃향기가 서서히 옅어져 갈 무렵 꽃이 너무나 예뻐서 꽃의 여왕이란 별명이 붙은 명자나무의 검붉은 꽃망울이 하나 둘씩 터지기 시작합니다. 작은 장미를 닮은 꽃이 너무나 예쁜 명자나무는 추위에도 강한 키 작은 감목입니다. 꽃이 너무나 예뻐서 꼭 심어야 할
작은 정원에 어울리는 나무이지만 정원에 심을 때는 독립수로 홀로 심기보다는 여러 그루를 모아서 심거나 생울타이로 심어서 명자나무 꽃이 피게 되면 정말 장관일 것 같네요. 가을이 되면 먹으면 신맛이 나는 작은 모가를 닮은 열매도 달립니다. 옹매 명자나무의 그 아름답던 꽃이 시들어갈 무렵 순백의 하얀 겹꽃이 피는 옹매는 가까이 다가가서 보게 되면 꽃잎의 아름다움에 매료되어 버리지요. 아담한 크기의 옹매는 작은 정원에 어울리는 나무입니다. 모란 홍매의 꽃잎이 조금씩 누렇게 시들어갈 무렵 모란의 커다란 꽃망울이 하나 둘씩 터져갑니다. 모란은 제가 우리 집에서 제일 좋아하는 1호 나무랍니다. 모란꽃은 아주 크고 화려하고 아름답고 우아합니다. 하얀 꽃도 이렇게 화려할 수 있을까 싶네요. 나무의 자태 또한 작지만 꽉 찬 느낌입니다. 멀리서 봐도 가까이서 봐도 아름답고 우아한 모습에 넋을 잃고 한참을 보게 되네요. 조그만 나무가 홀로 있어도 꽃이 피게 되면 그 존재감이 다른 나무를 압도합니다. 또한 모란꽃은 부귀와 풍요를 상징하여 정원에 꼭 심기를 추천하는 나무이며 특히 작은 정원에는 아주 어울릴 것 같은 나무입니다. 뭘로 접어들어 그 화려했던 모란의 꽃잎이 하나 둘씩 뚝뚝 떨어질 때면 김영랑의 모란이 피기까지는 이란 시를 생각나게 하고 몇 번이나 그 시를 읽게 만들고 그 시의 의미까지 느끼게 해준 모란꽃입니다. 덩굴장미 모란꽃이 지고 난 아쉬움을 올의 장미가 대신해 주네요. 대문 옆 울타리에 심으면 대문을 오갈 때마다 행복합니다. 석류나무 6월에 피는 종 모양의 꽃이 예쁘고 가을의 석류 열매는 너무나 매혹적입니다.
추위에 약해서 남부지방에서만 생육이 가능한 게 정말 아쉽네요. 배롱나무. 한여름 나무에서 피는 꽃이 드물 무려 작은 정원에 있는 배롱나무는 7월에 핀 꽃이 가을까지 100일 이상 예쁜 꽃을 보여줄 겁니다. 냥성이 조금 약해 중부 이남에서만 생육이 가능한 게 아쉽네요. 금목수. 배롱나무 꽃이 시들어갈 무렵인 10월이 되면 환상적인 꽃향기를 가진 금목수가 꽃을 피워 달콤한 매혹적인 향기를 멀리 멀리 퍼뜨립니다. 작은 정원 가득히 금목수의 달콤한 꽃향기에 젖어듭니다. 이렇게 진하고 좋은 꽃향기를 가진 금목수가 추위에 약한 남부수종이란 사실이 무척이나 아쉽네요. 지금까지 열거한 9가지 나무 외에도 작은 정원에 어울리는 나무로는 라일락, 나무수국, 메이폴 등이 있습니다. 구근식물은 한번 심으면 매년 꽃을 볼 수 있어 정원에 심기에 정말 좋은 식물입니다. 가을에 심어 봄에 꽃이 피는 구근식물 종류 아이리스. 아네모네. 알리움. 시클라멘. 크로커스. 설강화. 수선화. 은방울 수선화. 키오노 독사. 튤립. 향기별꽃. 바비아나. 야신스.
노벨. 나리. 무스카리. 봄에 심어 여름에 꽃이 피는 구분식물 종류. 칼라. 옥살리스. 달리아. 글라디올러스. 아마릴리스. 칼라. 여름에 심어 가을에 꽃이 피는 구분식물 종류. 사프란. 리코리스. 꽃무릇. 정원에 한 번 심으면 해마다 꽃이 피는 유르해살이 식물. 봄에 꽃이 피는 유르해살이 식물. 복수초. 꽃잔디. 누룩이. 할미꽃. 송력구. 꽃창포. 은방울꽃. 행초. 여름에 꽃이 피는 유리해살이꽃 식물 종류. 금낭화. 초롱꽃. 용담. 북꽃. 도라지꽃. 물레나물. 원추리. 동자꽃. 범부채. 비비추. 작약. 네발톱. 가을에 꽃이 피는 유래사리꽃 종류. 구절초. 산국.
이상으로 작은 정원에 어울리는 꽃나무와 구번식물, 열애살이 식물이었습니다. 감사합니다.